여러분, 자연은 정직합니다. 그렇죠? 심은 대로 거둡니다. 그리고 심은 다음에 얼마나 지극정성으로 가꾸냐에 따라서 그 결과가 달라집니다. 또 놀라운 것은 아무리 내가 지극정성으로 돌보고 가꾸어도 또 거두지 못할 때도 있습니다. 오늘 우리나라는 올 한 해 동안 태풍이 한 번도 우리나라를 간통하지 않았어요. 너무나도 큰 은혜지요. 그래서 풍년이 되어야 되는데 풍년이 된 곳도 있고, 너무나도 더워서 과실이 떨어지고 좀 피해를 본 그런 농가들도 있습니다. 우리는 심기는 하지만 그 거두는 것도 인간의 힘으로는 한계가 있습니다. 우리 청소년들은 아마 열심히 공부할 겁니다. 거기까지는 좋아요. 그런데 거기까지만 열심히 하면 안 되는 거예요. 더 큰 하나님의 은혜, 하나님의 도우심이 있어야 한다라는 말씀입니다. 오늘 하나님께서는 이 바울을 통해서 교회 공동체 안에 어떤 심음이 필요한가에 대해서 몇 가지를 말씀하고 있습니다. 이 갈라디아 교회는 바울이 복음을 전하고 떠났는데 거짓 교사들이 와서 율법을 따라야 된다, 현혹하고 미혹하고, 이 갈라디아 교회 성도들이 또 그 말을 듣고 또 율법을 따라가는 성도들이 생겼어요. 그래서 바울은 그들에게 지금 갈라디아서 쭉 얘기하면서 오늘 1절부터 10절 말씀은 마지막 부분에 가서 또 이것이 너무나도 중요함을 우리에게 가르쳐 주고 있습니다. 교회 생활에서, 성도와의 관계에서 어떤 것을 심어야 되는지에 대해서 말씀해 주고 있습니다. 우리 1절 말씀 함께 읽겠습니다. 시작. 형제들아, 사람이 범죄한 일이 드러나거든 신령한 너희는 온유한 심령으로 그러한 자를 바로 잡고 너 자신을 살펴보아 너도 시험을 받을까 두려워하라. 사람이 무슨 범죄한 일이 드러나거든. 그럼 이 범죄한 일이 뭘까요? 살인을 했을까요? 도둑질을 했을까요? 여기에서 말한 범죄한 일은 갈라디아서 5장 19절 21절에 보면 그 육체의 일을 언급합니다. 음행과 더러운 것과 호색과 우상숭배, 주술과 원수 맺는 것, 분쟁과 시기, 분냄과 당 짓는 것, 분열함과 이단과 투기와 술 취함과 방탕함. 이러한 것들이 뭐예요? 범죄한 일, 육체의 일을 얘기하고 있는 거예요. 이러한 일이 드러나거든 밝히 알려져 사람들이 놀란다라는 거예요. 이러한 일이 있거든 신령한 너희는 온유한 심령으로 그러한 자를 어떻게 하라고요? 바로 잡으라고. 이게 심는 거예요. 교회 공동체 안에서 뭐 하나 잘못한 거 발견하면 그것을 막 크게 만들어서 막 뭐라 할 것이 아니라 온유한 심령으로 그러한 사람을 어떻게 하라고요? 바로 잡으라고요. 이 바로 잡다라는 헬라어 원어를 보니까 찢어지거나 헤어진 그물을 기우는 거예요. 골절된 뼈를 제 위치로 돌려놓는 거예요. 요즘은 그렇지 않지만 과거에 저희 형님이나 윗세대 보면 팔이 빠졌어요. 근데 빠진지도 몰라요. 병원에 안 가요. 그죠? 그래서 팔이 툭 튀어나온 분 많이 보셨죠? 팔이 좀 삐딱해요. 왜 그러니까요? 빨리 안 끼워 맞춰서 팔이 삐딱하고 뭐 튀어나오고 그런 경우가 많습니다. 그래서 범죄한 일이, 육체의 일이 드러나거든 어떻게 하라는 거예요? 온유한 심령으로 그러한 사람을 바로 잡으라라는 거예요. 사람의 잘못을 보면 비난하고 책망하기에 급급한 것이 우리 성도들의 본능일 수 있습니다. 하지만 주님께서는 온유한 심령으로 그 사람을 바로 잡고 자기 자신을 돌보라고 권면하고 있습니다. 예수님께서도 가늠하다 잡혀온 여자가 있어요. 그렇죠? 막 무리들이 둘러쌌어요. 그럴 때 예수님께서 뭐라고 얘기하십니까?
죄 없는 자가 먼저 돌로 치라. 여러분, 정의를 내세우기보다도 뭘 얘기하는 거예요? 너도 연약하고 너도 죄인이지 않느냐? 자기 자신을 돌아보라라는 거예요. 그래서 우리는 정의를 행하기에 앞서 자신의 연약함과 자신의 죄성을 우리는 살펴보아야 된다라는 것입니다. 그래서 바울은 2절 말씀에 서로 짐을 지라라고 얘기하고 있는 거예요. 2절 말씀 함께 읽겠습니다. 시작. 너희가 짐을 서로 지라. 그리하여 그리스도의 법을 성취하라. 이 짐을 진다라는 것은 지탱한다라는 의미예요. 이 너무나도 무거운 짐이기 때문에 함께 나누어서 지는 거예요. 비틀거리며 쓰러지지 않도록 버팀목이 되어주는 것입니다. 며칠 전에 목자 부목자 가을 나들이를 거창 수승대에 갔다 왔습니다. 너무나도 아름답고 좋습니다. 그런데 한참 계단을 올라가 산 중턱에 가보니까 이 출렁다리가 있어요. 산과 산을 연결하니까 그 미친 계곡인데 무섭겠지요. 벌써 막 공포증이 몰려오는 사람도 있잖아요. 그런데 제가 멀리서 보니까 우리 성도님들 목자들이 건너는데 한 분이 이 고소공포증이 있나 봐요. 양쪽에서 팔짱을 끼고 한 분은 이렇게 막 이렇게 거의 다 건너고 있는 거예요. 그 모습이 얼마나 아름답던지요. 옆에 양쪽에 두 사람이 없었으면 이분은 뭐예요? 못 건너는 거예요. 그런데 서로 짐을 져주고 버팀목이 되어주니까 눈 감고 건너는 거예요. 여러분, 성도들은 그런 거예요. 함께 서로 짐을 져주는 그러한 건강한 성도들이 다 될 수 있기를 소망합니다. 그런 다음에 뭐라고 합니까? 그리스도의 법을 성취하라라는 거예요. 서로 짐도 안 지면서 무슨 그리스도의 법을 성취할 수 있냐라는 거예요. 여러분, 모세오경에서 말하는 그 율법이 아니에요. 이 그리스도 율법은 사랑이에요. 사랑. 이웃을 사랑하고 성도를 사랑하고 더 나아가서 원수까지도 사랑할 수 있는 그 그리스도의 법, 그것을 얘기하고 있는 것입니다. 2절의 이 짐은 무거운 짐이에요. 그래서 헬라어로 발로스라는 단어인데 5절 말씀 같이 읽겠습니다. 시작. 각각 자기의 짐을 질 것이라. 이 5절에 나오는 짐은 포르티온이라는 단어인데 좀 가벼운 짐이에요. 그래서 우리는 무거운 짐이 있으면 함께 지고 함께 져야 될 짐이 있고 홀로 내가 져야 될 짐이 있는 거예요. 사람의 눈에 보이는 짐들도 있지만 눈에 보이지 않는 짐들도 있습니다. 그래서 우리는 서로의 짐을 질 수 있다라는 것은 얼마나 큰 축복인지 몰라요. 그래서 사랑하는 여러분, 믿음의 눈을 뜨고 날마다 서로 짐을 져줄 수 있기를 소망합니다. 이제 목요일 날 우리 고3들 수능 시험을 보는 친구들 있잖아요. 그럼 어떻게 짐을 지는 거예요? 그들을 위해서 기도하는 거예요. 공부한 것 실수하지 않고 두려워 떨지 않고 마음껏 실력 발휘하라고 함께 기도하는 거예요. 우리 성도들 가운데 어려움이 있습니까? 아픔이 있습니까? 기도 제목이 있습니까? 간절하게 내 일처럼 기도하는 거예요. 그게 바로 서로의 짐을 지는 거예요. 우리가 짐을 서로 지는 삶을 살 수 있다라는 것은 그냥 된 게 아니에요. 왜냐하면 예수님께서 평생 우리가 지고 가야 할 우리의 죄의 짐을 대신 벌써 져주셨기 때문에, 맡아주셨기 때문에 가능한 것입니다. 우리 마태복음 11장 28절 29절 함께 읽겠습니다. 시작. 수고하고 무거운 짐진 자들아 다 내게로 오라. 내가 너희를 쉬게 하리라. 나는 마음이 온유하고 겸손하니 나의 멍에를 메고 내게 배우라. 그리하면 너희 마음이 쉼을 얻으리니. 여러분, 주님께 나오면 주님께서 무거운 짐을 다 져주십니다. 우리에게 진정한 쉼을 주십니다. 그런데 나의 멍에를 메고 내게 배우라. 여러분, 멍에는 뭐냐면 이 이스라엘 당시에 이 멍에는 이 짐승을 부리기 위해 쓰이는 도구예요. 그래서
소 2마리가 이 멍에를 함께 쓰는 거예요. 다시 말해서 지금 나의 멍에를 메고 배우라, 이 말씀은 뭐예요? 예수님과 내가 어떻게 해요? 함께 멍에를 메는 거예요. 나 홀로가 아니라. 근데 그렇게 함께 멍에를 메면 어떻습니까? 모든 짐이 가볍습니다. 모든 짐이 쉽게 느껴지는 거예요. 왜요? 예수님이 그 멍에를 함께 지고 있기 때문입니다. 그래서 우리는 예수님과 함께라면 모든 것이 쉽고 가벼워지는 거예요. 예수님과 함께라면 어떠한 두려움도 사라지는 거예요. 어떠한 슬픔도 이겨낼 수 있는 거예요. 문제는 우리가 예수님과 함께하지 않는 데 문제가 있는 거예요. 대학이 두려워요. 공부가 두려워요. 내 미래가 두려워요. 왜 두렵습니까? 나 혼자 아둥바둥하기 때문에. 예수님과 함께하면 여러분 고3 생활이 행복할 줄로 믿습니다. 예수님과 함께하면 여러분들이 실패하고 지금 절망 가운데 있을지라도 그 모든 멍에가 가벼워지고 행복해질 줄로 믿습니다. 그게 예수님과 함께하는, 예수님이 우리의 멍에, 우리의 짐을 져주시기 때문입니다. C.S. 루이스가 이런 말을 했습니다. 하나님께서는 짐들도 주셨지만 또한 그러한 짐들을 짊어질 수 있는 어깨들도 주셨습니다. 그렇습니다. 우리 주변에 많은 믿음의 동료들, 예수님, 목자, 목회자, 수많은 우리의 어깨들을 주님께서는 허락하신 줄로 믿습니다. 4절 말씀 세 번역으로 함께 읽겠습니다. 시작. 각 사람은 자기 일을 살펴보십시오. 그러면 자기에게는 자랑거리가 있더라도 남에게까지 자랑할 것은 없을 것입니다. 살피라. 참과 거짓을 골라내는 것을 의미합니다. 순금을 골라내듯이 살피라는 거예요. 각각 자기의 일을 살피라는 거예요. 남의 일만 자꾸 살펴보지 말고 자기의 일을 살피라고 얘기하고 있습니다. 그래서 자랑할 것이 자신에게는 많아서 스스로 우쭐댈 수 있을지 모르지만 남에게는 그렇게 할 수 없다라는 얘기예요. 우리 6절 말씀 함께 읽겠습니다. 시작. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께하라. 함께하라. 교제하고 같이 나눈다라는 거예요. 여러분, 이 말씀은 지금 바울과 갈라디아 성도들 사이의 관계를 얘기하는 거예요. 여러분, 바울은 정말 해산의 고통을 느낄 정도로 이 갈라디아 성도들을 향해서 복음을 전하고 가르쳤어요. 그래서 갈라디아서 4장 19절입니다. 나의 자녀들아, 너희 속에 그리스도의 형상을 이루기까지 다시 너희를 위하여 해산하는 수고를 하노니. 얼마나 그들을 위해서 열심을 다했으면 해산하는 수고라고 말하고 있습니다. 이렇게 갈라디아 교회 성도들을 가르치고 섬겼더니 갈라디아 교회 성도들도 바울을 어떻게 했습니까? 우리 갈라디아서 4장 14절 15절 함께 읽겠습니다. 시작. 너희를 시험하는 것이 내 육체에 있으되 이것을 너희가 업신여기지도 아니하며 버리지도 아니하고 오직 나를 하나님의 천사와 같이 또는 그리스도 예수와 같이 영접하였도다. 너희의 복이 지금 어디 있느냐? 내가 너희에게 증언하노니 너희가 할 수만 있었더라면 너희의 눈이라도 빼어 나에게 주었으리라. 성도들도 바울을 뭐라고 불러요? 하나님의 천사와 같이, 그리스도 예수와 같이 영접했다라는 거 아닙니까? 바울이 너무나도 감사해서. 더 나아가서 바울이 눈이 별로 안 좋거든요. 그래서 내 눈이라도 빼어서 바울에게 주려고 했던 그 성도들의 마음을 지금 표현하고 있는 것입니다. 쉽게 말하면 여러분들과 우리 목회자들 서로 필요를 채워주는 거예요. 여러분, 목사님들은, 우리 전사님들은 뭘 하고 있는 거예요? 영의 양식을 여러분들에게 꾸준히 전하는 거예요. 기도하고 신방하고 상담하고
열심을 다해서 자나깨나 성도들 생각하는 거예요. 여러분들은 누구 생각해야 돼요? 네, 목회자들 생각하는 거예요. 그래서 여러분들이 헌금한 걸 가지고 선교도 하고 봉사도 하고 구제도 하지만 우리 목회자들은 그 사례를 받아서 살아가는 거예요. 그런데 요즘 놀라운 것은 한국 교회의 젊은 목회자들이 떠나고 있습니다. 사라지고 있습니다. 여러분 못 느끼시죠? 지금 서울에서도 지금 창원 곳곳에서도 목회자를 못 뽑아요. 목회자를 없어요. 없어. 다 떠나가고 있어요. 그 이유가 뭔지 아십니까? 생계가 어려워서. 그래서 우리 총회 교단에서도 이중직을 허락했어요. 투잡을 가능하게 했어요. 생계가 힘드니까. 그래서 미자립 교회가 너무너무 많아요. 그래서 이 말씀은 지금 서로 좋은 것을 어떻게 해요? 함께 하라라고 말씀하고 있는 거예요. 모든 좋은 것을 함께 하라. 그래서 우리는 축복 받아야 돼요. 물질의 축복을 받으셔야 돼요. 그래서 우리가 선교도 많이 하고 어려운 교회 많이 도와야 되는 줄로 믿습니다. 미국의 목회 연구 전문가인 톰 라이너가 교인들이 교회의 담임 목사에게 기대하는 바와 요구하는 사역들이 무엇인가 조사했더니 이런 거예요. 기도, 설교 준비, 행정 업무, 상담, 신방, 훈련. 그래서 교인들이 만족하려는 그 목회자가 만족하려면 목회자가 얼마나 많은 시간을 쏟아 부어야 되는지 조사를 했는데 이런 기도, 설교 준비, 행정, 상담, 신방, 훈련 이런 것들을 다 했는데 몇 시간 소요되는지 아십니까? 매주 114시간. 하루에 꼬박 16시간씩 7일 동안 이렇게 해야 그나마 성도들이 어떻게 해요? 만족해 한다라는 것입니다. 여러분들도 그러십니까? 그만큼 목회자들도 탈진되기 전까지 열심히 사역을 하는 거예요. 그래서 지금 바울은 갈라디아 교회 성도들이 정말 이렇게 심고 있다는 거예요. 바울도 심고 성도들도 심고 억지로 하는 것이 아니라 그냥 감사해서 차고 넘치는 거예요. 우리 마산 동부교회도 이렇게 될 줄로 믿습니다. 마음껏 선교하고 마음껏 전도하고 마음껏 구제하는 우리 교회가 될 줄로 믿습니다. 7절 말씀 함께 읽겠습니다. 시작. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 스스로 속이지 말라. 이 말은요, 속지 말라라는 거예요. 지금 갈라디아 교회에 거짓 교사가 들어와서 현욕하고 선동하며 바울과 이간질하며 그렇게 복음을 떠나고 율법으로 돌아가려고 하는 그 거짓 선지자들에게 속지 말라라는 거예요. 사람이 무엇으로 심든지 그대로 거둔다라고 말씀하고 있습니다. 우리 고린도후서 9장 6절입니다. 함께 읽겠습니다. 시작. 이것이 곧 적게 심는 자의 적게 거두고 많이 심는 자는 많이 거둔다 하는 말이로다. 그렇습니다, 여러분. 우리가 심었는데 왜 이것밖에 안 되지? 낙심하거나 시험에 들면 안 됩니다. 다른 사람을 탓해도 안 됩니다. 왜냐하면 심은 대로 거두기 때문입니다. 내가 기도한 만큼, 내가 하나님을 찾은 만큼 그대로 우리는 심은 대로 거둔다라는 거예요. 콩 심은 데 콩 나고 팥 심은 데 팥 나는 것이 이치인 것입니다. 그래서 지금 바울은 그 앞장에서 육체의 일과 성령의 열매를 극명하게 대비시켰는데 8절에서 또 그렇게 얘기하고 있습니다. 8절 말씀 다 같이 읽겠습니다. 시작. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 아멘. 사랑하는 성도 여러분, 더 이상 육체를 위해서 심지 않으시기를 부탁드립니다. 아직도 쾌락을 위해서, 아직도 세상적인 것 위해서
뭔가를 자꾸 쌓으려고 하지 마세요. 이제는 어떻게 해요? 썩어질 것이 아니라 성령을 위하여, 영생을 위하여 심는 자들이 다 될 수 있기를 소망합니다. 그래야 우리는 선을 행하며 낙심하지 않게 됩니다. 9절 말씀 함께 읽겠습니다. 시작. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 선을 행하되 끝까지 행해야 됩니다. 지속적인 노력, 끊임없는 노력으로 우리는 나아가야 됩니다. 그런데 우리는 너무나도 쉽게 낙심합니다. 왠지 아십니까? 심자마자 뭐 하려고 해요? 거두려고 해요. 기도하자마자 응답 왜 안 되지? 이렇게 생각해요. 너무 조급합니다. 여러분, 내가 심었으면 하나님께서 열매 맺게 하실 줄로 믿고 끝까지 기다리시기를 바랍니다. 영혼 구원에 있어서도 너무 조급하면 안 돼요. 그래서 우리는 지난주에 놀라지 마세요. 204명이 왔어요. 안 놀라시네요, 진짜. 복음을 듣고 갔어요. 어떤 분은 이럴 수 있어요. 뭐 204명 왔다 가면 뭐해? 오늘도 얼마나 많이 몇 분, 4분 등록했잖아요. 정말 많은 숫자예요, 여러분. 저는 이번 주 목요일 날 어떤 경험을 했냐면 후문 주차장에 차를 세우고 딱 나왔는데 팔령공원에서 3분이 내려오는 거예요. 근데 한 분은 제가 정확해요. 기쁨 나눔 주일 오셨던 분이에요. 그래서 제가 안녕하세요 했더니 이 3분이 내려오면서 한 분은 저를 알아보셨어요. 그럼 저보고 마스크 좀 벗어보세요 해서 마스크 벗었더니 그 3분이 웃으면서 우와, 우리 목사님이다, 우리 목사님. 와, 우리 목사님이다. 제가 땅에 엎드려 절할 뻔했어요. 우리 목사님이래요, 저보고. 그게 왜 그런지 아십니까? 그냥 복음 들으러 기쁨 나눔 주일날 몇 번 오신 분들이에요. 근데 저를 보고 웃으시면서 우리 목사님이다, 우리 목사님. 저는 이거만큼 행복한 소리 들어본 적 없어요. 여러분들도 우리가 꾸준히 기도하고 기다리면 이분들도 속히 곧 우리 마산 동부교회의 예비 성도들인 줄로 믿습니다. 우리는 이 지역사회를 위해서 마음껏 선을 행하되 실망하지 말고 끝까지 낙심하지 말고 우리는 전해야 되는 거예요. 때가 되면 반드시 우리는 거두게 될 줄로 믿습니다. 10절 말씀 다 함께 읽겠습니다. 시작. 그러므로 우리는 기회에 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 아멘. 그래서 우리는 기회에 있는 대로, 건강이 있는 대로, 물질 주신 대로, 기회에 있는 대로, 시간 있는 대로 모든 사람에게 착한 일, 선한 일을 행하셔야 합니다. 그럴 때 하나님께서는 기뻐하시고 우리가 심는 것만큼 거두는 원리를 우리에게 허락하실 줄로 믿습니다. 더욱 믿음의 가정들에게 할지니라. 이 말은 가까이 믿음의 가정들에게 그렇게 사랑을 나누고 선한 일을 하고 그 다음 이웃을 향해서 나아가라 라는 그러한 의미가 담겨져 있는 것입니다. 사랑하는 여러분, 온유한 심령으로 주변에 범죄한 형제들을 바로 세워줄 수 있기를 소망합니다. 혼자서는 안 됩니다. 서로 무거운 짐을 함께 들어주고 좋은 것을 함께 나누고 끝까지 선을 행하는 그 씨앗을 뿌릴 수 있는 우리 모든 권속들 될 수 있기를 소망합니다.